아프리카 들개의 사냥 성공률은 80%입니다. 사자는 25%, 치타는 50%인데요. 들개가 압도적이죠. 비밀은 팀워크입니다. 무리는 10마리에서 30마리로 구성돼요. 사냥 전에 서로 코를 비비며 소통합니다. 작전 회의를 하는 거죠. 한 마리가 먹이를 쫓으면 다른 들개들이 포위해요. 릴레이 추격전입니다. 지치지 않고 교대로 달리죠. 시속 60km로 5km를 달릴 수 있어요. 스태미나가 치타보다 뛰어납니다. 먹이를 잡으면 서열 없이 나눠 먹어요. 약한 개와 새끼도 먼저 먹게 해줍니다. 무리 전체가 살아야 하니까요. 다친 동료도 돌봐요. 먹이를 토해서 다친 개에게 줍니다. 완벽한 협력 시스템이죠. 2011년 보츠와나 연구에서 밝혀진 사실이 있어요. 들개는 재투표를 합니다. 재채기 횟수로 사냥 여부를 결정하더라고요. 자연계에서 가장 효율적인 사냥꾼. 자연은 협력을 최강의 무기로 만들었습니다. 슬로우 자연. 구독, 좋아요.